3年，周礼崩坏，群雄竞逐，各路诸侯独霸一方，兵祸连绵，史称战国。 在下苏秦，字季子，东周洛阳人氏。 在下张仪，生于卫国安邑。 我与张仪结为颛顼龟骨之门生，同窗研习，纵横之术。 慢，苏秦，你我虽然同出一门，可这一左一横，天壤之别，不可同日而语。 合纵连横道义同，若能开太平安康之始，解黎民倒悬之苦，季子愿相向而行。 错，我要连横，除一强一弱宗族。 我要合纵，连众弱，一主一强。 如今天下大势，非以西岐为强。 倘若六国合纵，西岐断难称霸。 六国君王各怀鬼胎，一盘散沙。 聚沙成塔，犹未可知。 大浪淘沙，谁过沙平？ 如此，后会有期。 二位门生，且慢。 先生。 我龟骨子的门生，大多为胸怀野心的聪明人。野心和聪明集于一身，胸襟相宜，何君子，出仕入仕，纵横天下，俱为时事乎？ 君子出仕入仕，纵横天下，俱为时事乎？ 慢，周游列国，上殿面君，得有见良言的由头。滚！妖尘古色，胡说八道，滚出去！ 朔风起，冰雪寒。孤身只影走寒单。金戈铁马，浮沉里，阎王讨金，面金难，可是苦等黄昭见。投石谢天，面目穿，唱歌宫廷众生变，重阳军强弩压制，烂大拳。谁为孤云客，谁还听你儿言？苏秦我终于那粮草万千众将士，一夜雪花洒江川。 哎呦，苏先生，又被他们赶出来了吧？哎呀，你这个人呐，喝了一肚子墨水，为何非要管这卖嘴皮子的生意？人家君王大臣，谁有功夫听你摇唇鼓舌？我劝你呀，还是快快收拾行装，打道回府吧。 啊。爹娘，这大雪纷飞，你让我往哪里搬呀？那好，你快快交上点件、饭钱。 这…… 哎呀，我都认了你十几天了，够意思了吧？ 啊？万望爹娘开恩。 你这件破旧袍，多少还值几个钱？就拿它抵债吧。啊。 住手！爹娘，光天化日之下抢人衣服，成何体统啊！ 哎呀，公孙先生呐，你也是做店的，他做店不交点件， 哎，店家，店家， 他，哎呀，他成何体统？ 店家，苏先生到底欠你多少银两？ 120钱。 120钱。 啊。 店家，你看，这些银两够他抵债吗？ 啊，足够，足够。 哎呀，那你还不快请苏先生进店？ 好，好，好，哎，苏先生，请。 请，多谢公孙兄，不必客气。 苏先生，不必客气。对不起啊，小店本小利薄，我也是没有办法啊，对不起，对不起啊。 苏先生，公孙卿，我也是读书之人，来朝过也未度见公一声，当山堂天下为外苍生计，做谋士辞官帮定乾坤。劝为兄，且忍过风雪之夜，看明朝，明晓雪花万物新。待我见过赵王面，定为定，三春之日立见苏秦。多谢公孙兄，待我归来，再向仁兄讨教。公孙兄，那洛阳君七国专权，飞扬跋扈，嗜血嗜命，反复无常，还是要小心才是啊。我与赵国心算计，更为赵王设计于。不瞒苏兄，我与那相国冯阳君送了银两，料他不会为难于我。还是要小心为上。告辞。还是国子么，家乡饭茶生，且须明知乡，无人问原因呐。雪呀，下吧，你起码暂时掩盖了这普天之下那些鲜红的血色。雪呀，下吧，你起码还能给这混沌的世界留一片虚假的生机。雪呀，下吧，只是不要埋葬了我，即便是那金银素帛的坟冢，也装不下我的灵魂呐。想苏秦，18岁就想齐国走，怀揣着一张图，天下去走，纵横之人有心到口。通兵法从谋略，会此方去。也曾为他归乡路，仗剑去过四方游。念君王言过察察其谋，只为了博一个光宗耀祖，拜相封侯，拜相封侯。可叹可悲。宫门朝客设宴路，才能识得这花楼，只可惜老母恐怕愁怕死。只可叹红颜弃子难出头。灵儿，起呀！ 洛水声声，情不压，太阳之下，晚到极光。洛水缓缓，无声无响，春风一夜凄惨汪洋。春风一夜凄惨汪洋。春风一夜，凄惨汪洋。灵儿懂我，我为灵儿也。 哎呦，公孙先生不愧是读书人，你懂诗吟风蝉呐，真是书呆子。哦，你也在等公孙先生吧？我也在盼着你。万一他在凤阳君那里为你求了个一官半职，那我也好沾点光，不是？啊，耶，那是什么？ 公孙兄！啊！公孙兄！公孙兄！ 公孙兄！ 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 公孙兄！啊！公孙兄，你这是，公孙兄，你这是怎么了？你说话， 公孙兄， 你倒是说话呀！ 说话呀！啊！起来呀！ 凤阳君拿走了我的石头。公孙兄，你这是当时到底对凤阳君说了些什么？还赠于我，还赠于我，还赠于我！ 赵王爷，哎，妖人捕食，沽名钓誉，造谣生事之徒，限一日之内离开赵国，违令者杀！赵王爷，哎，宋先生，回家！沽名钓誉，造谣生 事之徒。家。哎呀，兄弟，我苏家的这笔货，你就费心了啊。 苏家的货，还是你自己去买吧。 哎，哎，兄弟，哎呀，这是为何啊？ 这话你要去问你那亲兄弟 苏秦。 听说他到处游说，联合抗金，他这是要断我通往金国的财路啊！ 兄弟， 可惜，没有人听他的废话。走了，走了。 哎，兄弟，哎呀，兄弟，兄弟！哎呀，完了，哎呀，全完。 呸！你看吧，你那兄弟就是个祸根。 哎， 快把他那媳妇周灵儿赶出苏家。他在外面做游人，我们总不能替他养着老妈，还养着老婆吧？ 哎呀，我是苏家长子，你是苏家长媳。哎呀，苏秦是我胞弟，灵儿是你妯娌，叫他早点出门，我下不了手。 好呀，你今天下不了手，等到了没饭吃的那天，你，哎呀，你哭都来不及。 你， 哎呀，苏烈。 哎呦。 小苏啊，秦，四体不勤五谷不分，只为番薯50寸。离家数载求功名，浪迹天涯做游人。大丈夫，负家负业负功负名负分文，还想治国平乾坤。 哎呀，话可不能这样说。 哎呀， 男儿固有志，莫笑少年贫。有朝一日有花容，有花容。也许，啊，梦成真。 呸！还有花容？你那兄弟是条咸鱼，咸鱼翻身倒转乾坤。哎，莫说是百姓封侯，他就是弄个里长、亭长，我也怕地下去压个脚。 你，哎呀，你呀！ 哎呀，好了好了，不说了，快去把那周灵儿赶出家门。 这， 称为抄房一狗太子的。 哎呀，母亲大人可曾知道此事啊？ 哎呀，哎呀，母亲早就说了，即便你那没出息的兄弟回来，她也不见。 她不见苏秦？ 啊。 嘿嘿，好，那我去。 这才是我的，哎，哎呦。 苏烈侄儿。 哦， 三叔。 你们夫妻在这里嘀咕什么？ 哦， 哎，我们在商量生意上的事儿。 对对对，三叔，你这是？ 哦，有人在城外看到了你弟弟苏秦。 苏秦？ 但愿真的是他，多少年了，该回来了。哎，哎，你们不跟我一起去？ 哎，三叔不妨先去，哎，弟弟千里归来，我们要快去准备些酒菜饭食。 哦，对对对。 应该，应该。还是这些想得周到，那我先去了啊。 三叔辛苦，三叔辛苦。 不辛苦，高兴，高兴。 哎，三叔慢走。 哎呀。 你还愣着干什么啊？哎呦，快去呀！ 去准备饭食。 准备个头！趁苏秦没进家门，快让那周灵儿搬去抄屋，他回来可就来不及了。你去。哎呦，等等，搬上老娘一起去。 哎呀，哎呀，母亲。 哎呀，哦，参参会。鸟道满脸羞涩似倾城。左手打个滚，右手要翻盆，身上寒冷不耐清。虎落平阳关灵修。何以念兄嫂，怎样见娘亲？离家时踌躇满志，归来时春闺难分母亲，兄长，嫂嫂，苏秦回来了。 回来啦。 回来了。 你，哎呦，你， 回来啦。 回来了。 秦儿，你怎么？ 母亲，苏秦回来了。 你不要叫我母亲。 母亲， 你会生你出于见你。 母亲， 恨苏秦浪迹天涯脚无根。一年年抛家，10年做渔人。说什么拜相封侯掌观音，到头来双手捧上要翻盆。左邻右舍白眼看，亲朋好友指头心，我全当没有这孽子，快快滚出苏家门！ 母亲， 苏秦，你这个不孝子！ 母亲， 你给我滚！ 母亲， 哎呦，哎呀，母亲，母亲， 母亲，苏秦，别喊了。 三嫂。母亲盼儿大富大贵，衣锦还乡。你这样回来，她也难免一时想不开。再给她点时间啊！哦，这些，今儿一路饥渴，快去与她做些吃的。 我？哎呀，三叔，我们已经分家了。哎呀，再说，我还养着母亲呢，哪里还有面面伺候外甥？ 外甥？他是你弟弟呀！说你，你去！ 三叔，我天生愚笨，他不发话，我可不过。 你们苏烈呀，古人有句话，兄弟相亲，断骨连筋呐。难道也乃同袍，竟无一饭之恩啊？再说，要是晴儿日后发急， 三叔，她发急，她发疯吧？她要是能混上个一官半职，我怕地下去也会叫。 你，灵儿， 灵儿，我的灵儿呢？灵儿在机房织布。织布。娘不认子，嫂不会春，妻不下机。这就是家，是我苏秦星夜赶路乞讨来归的家。哎呀，你的家已经不在这里了。 城外草房才是你的家。实话告诉你吧，灵儿已经搬过去了。 城外草房？不行！晴儿此次还家，怎要前行苦痛，东山再起？城外草房，何以栖身？晴儿，走，到三叔家去。 不了，多谢三叔。 晴儿， 我要去找灵儿，我要与灵儿在一起。灵儿，灵儿，开门！ 谁？是谁？灵儿。夫君。我回来了呀。夫君。灵儿。夫君，你终于回来了。夫君，起来。夫君，你坐。哎呀，夫君，来。夫君，对不起，你走列国，我守家，灵儿把家守没了。灵儿，草房一间，这就是家。家还在呀。可这叫个什么家？缺吃少穿，家徒四壁。灵儿，此地甚好。泪湿眼帘，幽静孤独，怎可安心读书啊？书，灵儿，我的书呢？ 夫君，你的书我保管得好着呢。来。 灵儿。 夫君，快打开箱子看。 我的书，书在，家在，灵儿在，哪怕苏秦夫复何求呀？ 夫君，夫君，有你这句话，灵儿心上的乌云就散了。啊，来，夫君读书，我来掌灯。 灵儿，这个时候，我想还有我罗盘的千日粥。 我去做。夫君，家里没有米了。啊，我去三叔家借米。夫君，你睡一觉，睡着了就不饿了。 放心吧，在你回来之前，我定然不会饿死的。 那你等着我。 去吧。我的书救回了。太公隐父，记得在齐国读书之时，尊师鬼谷子曾提到过此书，没想到竟藏在这里。好书，好书啊！宇宙在乎手，万物生乎身。天心人也，人心君也。啊，立天之道，以定神也。昆山船声商贸成城，这便如何是好啊？啊，不看了，睡觉。不过，这本书字字句句直指我心，直指我游说失败的痛点。立天之道，以定神也。真知灼见呐！宇宙在乎手，万物生乎身。啊！一路颠沛流离，困倦难忍，困倦难忍呐！这一次，昆山啊，昆山，我赶不走你，他能把你赶走，我就不信你不怕疼。子出仕入仕，纵横天下，俱为斯事乎？ 先生说得对，苏秦死前不娶，安能至于昆斗？苏秦不是英雄，但也绝不是懦夫。我不可能成功，但我必须成功。成功之处，就是死地，我也必须成功。苏秦啊，苏秦，天上的星星那么细小，也有着它自己的光芒。地上的野花，无人理睬，也有着它自己的芳心。我是谁？是人，人乃天地之精华，万物灵长，人怎能够自暴自弃？怎能够任寸寸光阴，年暮颠颠哀叹？ 妻子。 苏秦啊，苏秦，想不到你竟然落到了饮酒自残的地步，可悲啊，悲乎哉！ 张仪，你在看我笑话？ 你就是个笑话，一个注定的失败者。告诉你，我现在正为秦国奔走，将近兵卒万乘，良将千员，战无不胜。而你却还在四处贩卖你的盒中抗秦之策，落个无人管纳，以卵击石，你焉能不败？ 我今日之败，败在锦囊无人能及。你他日之败，败在天下人人可闻。 那你就着吧，你就是流尽了身上的那点血，落国人民的鲜血，还是会抛洒在秦王的战车之下。 我不信。 那就赌一把。 张仪，张仪！张仪，流点血，我能让自己更清醒；流点血，能让牢国百姓止血。 血！夫君，你怎么了？夫君！ 灵儿，从今后，这把坠子就归我了。 夫君，你疯了！ 它能让我在困惑中清醒。 夫君，这书我们不读了。夫君，你昏头了吗？ 灵儿！我醒了，我清醒了。 夫君。灵儿，一直以来，我只想谋个官职，光宗耀祖。可我如今走得远了，看得多了，想的也多了。 夫君，你在想什么？ 我想，在这乱世之中，为百姓谋一份安宁。 为百姓谋一份安宁。夫君，灵儿明白了，灵儿懂了。捉住了，捉住了，大王何龙，掩我犯 福。犯福，犯福！想我燕国居于北塞，前狼后虎，朝不保夕，孤王烦忧啊！ 大王，我大燕兵强马壮，物力强，万骑千乘筑城墙，进可攻，退可守，战战战，战战腾挪。与大王俱可报，万死真相，万死真相。 可惜呀， 大王，可惜什么？ 可惜你们这张只为阿谀奉承的嘴巴。 什么人？站住！站住！ 大王，与皇后回朝！ 拜见大王。 船舱井底俱是死菜，拉下去砍了。 慢，斩杀苏秦，无异于谋害大王。苏秦，你就是那个鬼谷子的门生苏秦，苏季子。正是在下。苏秦，我听说你四处进言，繁言苏秦，列国诸侯无人接纳，往往是丧家之犬。今日你跑到我大燕国，难道本王就能接纳于你吗？ 大王，楚人卞和得白玉，献于厉王。厉王以为狂，款其左足，复献于吴王，又被款其右足，后献于文王。文王见白，果得宝玉，诚乃后世之璧，不与无主之人。 原来苏先生是想考考本王的眼力了。 不是眼力，是魄力。 怎讲？ 大王愿闻其详，请先杀苏秦，不攻自破。 好，就容你实话实说。 大王，燕国纵横2000里，甲士数十万，颛顼600城，存粮五六年，可谓是物华天宝，人杰地灵啊。 这话我爱听。 这是， 这是什么？ 殊不知家有宝藏，必为人多。大王若是看不到这一点，那么军队覆灭，将领被杀，都城被破，百姓流离，燕国必由之路啊！ 你大胆！ 苏秦，我大燕国国泰民安，数十年不曾被敌国侵犯，即便是那秦国，也不敢穷兵黩武。 哎呀，大王，他这是在诅咒大燕，嘲讽大王。 大王，大燕数十年不被侵犯，原因何在呢？ 这， 问你呢，你说呢？这位大人，请见过一步，请再见一步。你是秦国。 啊，我是秦国？ 这位大人也请见过一步。 我啊。 你是曹国。 曹国。 请再见一步。 大王。 大王，曹国在燕国的南面，曹国为燕国形成了千里屏障，这就是燕国不被侵犯的原因。秦国攻打燕国，要穿越千山万水，即使攻克了燕国的城池，也难以长期固守。可若是曹国攻打燕国， 啊，大王！ 只要发出号令，10万大军不断火毒，这一日一水，用不了5天时间，就到燕国的都城里。秦国攻燕，决战于千里之外；曹国攻燕，胜负于百里之间。大王不虑百里以内的祸患，却虑千里之外的秦国，再也没有比这更错的判断了。 哎，你大胆！ 放肆！啊，我煌煌大周朝，鼎盛300年。建宁龙泉李本越王立国之后，割据江山，起初燕汉曹魏齐，相互攻伐转年年。他经过山阳变法，国力强。你老哥亏中虎视眈眈，秦国军力超百万，陆国君王心不安。退将军，兵锋所至，个个击破，百姓遭殃，生灵涂炭，天下何处有他燕？ 你危言耸听，先生有何方略？ 大王，以守之当成，成为上，自贤团，可若是屈指为劝，大王请看。 六合一，一打六，六打一。 游戏，黑洞游戏。 你们懂吗？这就是苏先生的合众之策。 大王。 先生，好用心呐！这些计，求之不完，折之不断，这才是真正的江山永固，国泰民安呐！ 大王英明。国与国相亲，民与民相亲，命运与共，风雨同担，大唐之义，天下安全。 命运与共，风雨同担，大唐之义，天下安全。苏秦听封。吴王封你为相，说服吴国君王合纵同心，共抗强秦。 大王圣明。公元前333年，在苏秦的游说下，齐、楚、赵、魏、韩、燕六国君王会盟于洹水之滨。苏秦，强国必败，西秦东下，但秦赵两国未必一战，只需割让土地，就可保家国安宁啊！ 大王，所谓欲壑难填，人心不足，于是草率吞下。敢问大王，赵国有多少土地可以满足秦王？ 苏秦，六国合纵，岂不是要孤王分权于他国吗？ 秦军兵力与齐国称相，他与大王分地，可就不是权力了。齐国若向别人称臣，大王何有君权所言呢？ 苏秦，秦国攻打楚国，你保证他国能来帮楚国吗？ 存亡之患，生死相依。按照盟约，秦国一旦攻打楚国，齐魏两国必派精兵支援，韩国则会断秦粮道，赵军南渡河赵，燕军固守常山，六国同进同退，何愁强秦不可？ 苏秦，六国之中，若有人背书弃约，反攻盟约，又将如何是好啊？ 六国盟约，是为天道，一国背叛，五国可讨。背叛盟约者，必遭天谴，在劫难逃。 苏秦啊，国力厚薄不允军力，强弱不同，六国谁人可称盟主啊？阁下强于合作，兵弱胜于结盟。大敌当前，统帅精兵，六国君王，三军司命。 好，合力助铜墙，携手保家邦。 臣苏金为主一章， 臣苏金为主一章，臣苏金为主一章。 臣苏金为主一章，执掌六国相印，护送赵魏秦王。 七雄列阵。分兵中原，男儿志，才将人下。 口口相依，成天地。金光耀，一口为念，雕龙龙在，刻画虎下山，龙眉虎目取凶残，四魂炮，四体探天。一杯之酒的是风口把雨下，到时节见相依。心惊胆寒。落芳阴，落草千山万壑一剑断。落个明月一线，万千层云旁穿。落芳阴，落把剑，剑锋多残，落个中千头万绪，恩恩怨怨，伴君如同伴孤眠，怕。难难难，前途艰险叹。苏秦只不过凡夫俗子，不是圣贤，更非神仙，唯独苏令真此个男子胆，天降大任于担。 丞相。 夜里，你梦的可是此情？雪路上，你盼的可是雁行？婴儿她红颜一缕心心念，老母亲。盼子成龙，眼望穿，更有那百姓流离血溅路，无边夜冤魂。一苍天。你若是临阵脱逃金不愿，你何必平平庸庸走人间？老方老方爷不放我，老方爷就从前，人一人，命一人，性命一都没得选，一定要逃走到死。也是开船。六国丞相姓苏名秦，字君子。 苏秦做了六国丞相了。哎呀，老大， 急了，秦儿果真 发急了。 哎呀，母亲，哎，我们快去迎接。 不，我不能见他。 老嫂， 不，哎呀，不愿见他。 哎呀，母亲， 老嫂，母亲，老嫂， 母亲，我们快去迎接我们那亲兄弟。 哎，你可不要忘记，当初你可说过，要是苏秦混个一官半职，你就…… 哎呀，好了，好了。 丞相到。 哎呀，快走。 夫君。 灵儿。 你挂了六国相印。 我挂了六国相印。 那，你还住在这草房？ 你不高兴？ 我高兴，夫君的书没有白读，路没有白走。多少年，聚少离多，聚少离多。 多少年，悲欢离合，悲欢离合。 聚少离， 悲欢离 多。 可是只独在梦中过。 好日子都在梦中过。 梦中的团圆心温暖。 灵儿你蹉跎。从今后我与你， 从今后再不分开，不分开，今生今世为你还。 今生今世， 三生， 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 三世一首 歌。三生，三生，三生，三世。 一首歌。 绿水深山青。天，将见香，合众筑城墙。天下太平人心旺，万里无饥荒。苏秦，你连横六国，以弱击强，迫使秦军15年不敢走出函谷雄关，秦国会轻饶你吗？张仪，你看看，15年了，六国百姓休养生息，家道兴旺，男耕女织，一派祥和。可你过河秦王，攻打燕国，破坏合纵，再传战火，六国百姓会轻饶你吗？苏秦，应天人师是明君，倘必当初非贤臣。治国大业人为本，杀戮从来伤民心。一失足成千古恨，莫为苏家添新坟。 长剑既出，谁能挡？ 飞蛾扑火，火烧身。 苍天啊，将我成仙吧！ 六国合纵，风云变幻。在秦国谋士的挑拨利诱下，齐国率先破坏盟约，攻打燕国，兵锋所指，连下10城。 齐国燕国专事伐。我叫那秦王暗自逍遥游。我定要说服齐王，命他与魏吴联盟，齐公他若不从，穷凶为好专自欺。平和少生，他定会灭国害家。 丞相！苏夫人， 大王。 先生赴秦途中，不幸身中斧头毒箭，无药可治啊！ 大王，求你救救我夫君。 苏夫人。 大王。 先生，你醒了。 夫君。 灵儿暂且回避，我与大王有话要讲。 先生，先生，先生何事要星夜觐见本王？ 大王，苏秦身中毒箭，乃将死之人，可否容我直诉胸臆？ 先生请讲。 大王，天下虽安，好战必亡，祸福相依，成败无常。有毒之物，能填饱肚子，也能取人性命呐。 先生之言，难道本王才是有毒之物？ 大王那销掩骨的贼曹陈痴，就是有毒之物。 掩骨的贼曹陈痴，就是有毒之物？ 大王，掩骨虽贼，但与列国合纵相侵，攻守同盟，生死与共。大王准他陈痴，便是与列国结怨，必遭天下尽仇，合击其国。 人家， 公言先见之礼，亡国灭国之罪，大王之所作所为，与佛陀之境何异呀？大王，中药已破，刀兵重来，其国危矣。大王，不知炎黄之利害，船将吉祥化天灾。太子遭他仇，何为身份，怎能够拿金玉换取尘埃？通晓离骚歌，自取其辱，兵无道，一拳换得八拳来。 先生， 劝大王。速归还燕国失地，结邦交，须求仁义为怀，百姓沿途叹，朝野各自盼，噩梦醒来是英雄几场天下。大王。 先生。忠言逆耳道离殇。死于无声。见那金黄。先生，先生一心为何忠？句句点醒梦寐以上。苏先生，大忠大勇大智大仁，感谢你对孤王一片丹心。我这就下旨出兵西川可，与列国修好重开合纵。大爷将此 先生， 临终之际，还有一个请求。 先生请讲。 待我气绝之时，请大王速速传旨，以诛杀燕国间谍的名义，将苏秦处列于死。 处列？ 处 列。不！孤王救不了先生性命，也要为先生保全尸身，以相国立女，考终厚葬。 大王只想厚葬苏秦，不想鲁国合纵之大业，不思鲁国百姓之福祉吗？ 先生啊！ 此刻幕后之人，要将苏秦置于死地，其目的就是为了破坏合纵。苏秦之命，不出分文，百姓安危，从此泰山。大王要为苏秦报仇雪恨，更要为鲁国合纵根除祸患。大王将我号为奸臣，处列于死，昭告天下，前进冤杀、刺杀苏秦之人，那幕后真凶，定为引颈首首，朱仝先生。 哦， 大王不依，苏秦即死。 苏先生！孤王以先生之计， 多谢大王。夫君，这个季节，老家洛河边上的芡实已经成熟了。夫君最喜欢吃芡实面与红糟熬的米粥。夫君，基地没有芡实，我用粟米与红糟熬了一碗米粥。夫君，吃一口。 灵儿，苏秦这一辈子，一介布衣，一飞冲天，死也值了。可灵儿你嫁给我，天天饥肠辘辘，夜夜独守空房。你不值呀。 夫君，都说女儿家是水做的，我我嫁进了一条大河，也就成了河里的浪花。浪花永远在快乐地唱歌、跳舞。我还不值吗？ 灵儿，我走之后，你回洛阳老家去吧。路途遥远，不必带上我。我本是奔波劳碌的命，死了也还在路上。 夫君，灵儿随你，你想在哪里，就在哪里。夫君，夫君，夫君！夫君，你不是想听我唱歌吗？灵儿这就唱给你听。夫君，夫君，奇怪。苏秦通燕，祸乱云起。证据确凿，在他案间，错列御史，以成天子。啊好啊！苏秦乃吴国奸臣，大王圣明，将此奸臣错立，我等要来鞭尸请赏，以结心头之恨。 本王赏的是诛杀苏秦之人。 大王，我俩就是行刺之人。 啊好啊！因此苏秦乃是成孕罪。 哦，如此说来，尔等就是刺杀苏秦的义士。 正是，我与乌头毒箭为证。 哎呀，将此三人捆推市中，昭告天下，为苏先生报仇。 为苏大人报仇。 苏先生泉下有知，可心算瞑目了。苏秦兄，既知天下为公，大志未酬，君何以安坐入梦啊？苏秦是纯乎烈士行大道，苏秦是逆乎烈士走极端。对与错，谁能将这青史中？只有别传身后事，任凭后人说。越千载。自有一家话当年话当年。公元前221年，秦灭六国，而苏秦的故事却依然在坊间传说。2000多年，不绝于